చిరుత మూవీతో హీరోగా ఎంట్రీ ఇచ్చి రంగస్థలంతో ఎంతో ఎత్తుకు ఎదిగిన మెగా పవర్ స్టార్ రామ్ చరణ్ ప్రస్తుతం RRR మూవీలో యంగ్ టైగర్ ఎన్టీఆర్తో కలిసి నటిస్తున్నాడు. ఇటీవల వచ్చిన వినయ విధేయ రామ మూవీ డిజాస్టర్ కావడంతో RRR పై ఆశలు పెట్టుకున్నాడు. ఈ మూవీ సరావేగంగా షూటింగ్ జరుగుతుంటే మరోపక్క కొనెదల ప్రొడక్షన్ బ్యానర్ పై సైరా నరసింహారెడ్డి మూవీ భారీ వ్యయంతో తీస్తున్నాడు. 1985 మార్చి 27న మెగాస్టార్ చిరంజీవి సురేఖ దంపతులకు రామ్ చరణ్ చెన్నైలో జన్మించాడు. ఇతడికి సుస్మిత, శ్రీజ అనే 2 చెల్లెలు ఉన్నారు. చెన్నై బాల్భవన్ స్కూల్లో చదువుకున్నాడు. ఇంటర్ కూడా అక్కడే పూర్తి చేసి ఆ తర్వాత బీకాంలో చేరిన చెర్రీ అది పూర్తి చేయలేదు. సెకండ్ ఇయర్లో ఉండగానే సినిమాల్లో చేయాలన్న కోరిక పెరగడంతో లండన్ వెళ్లి యాక్టింగ్ స్కూల్లో నటన నేర్చుకున్నాడు. చిన్నప్పటి నుంచి డీసెంట్గా ఉండే చెర్రీ పరిశోధించడం అంటే చాలా ఇష్టపడేవాడు. ఫంక్షన్స్లో అల్లు అర్జున్ డాన్సులు వేస్తుంటే తనకు వచ్చినప్పటికీ చెర్రీ సిగ్గుతో అలానే ఉండిపోయేవాడట. క్రికెట్ అంటే ఇష్టం గల చెర్రీ చాలాసార్లు క్రికెట్ ఆడి కప్పులు కూడా గెలుచుకున్నారట. సినిమాల్లోకి వచ్చి హీరో అయ్యాక 2011లో డిసెంబర్ 1న అపోలో హాస్పిటల్ చైర్మన్ ప్రతాప్ రెడ్డి మనవరాలు అపోలో హాస్పిటల్ వైస్ చైర్మన్ ఉపాసనతో నిశ్చితార్థమైంది. ఏడాది పాటు అర్థం చేసుకున్నాక 2012 జూన్ 14న ఇద్దరికి పెళ్లైంది. హీరోగా రాణిస్తున్న వ్యాపార రంగంలో అడుగుపెట్టి ట్రూ జెట్ ఎయిర్ లైన్స్ సంస్థను కొనుగోలు చేశారు. ఇక చిన్నప్పటి నుంచి గుర్రపు స్వారీ అంటే అభిలాష కనుక ఇతరులకు కూడా నేర్పించాలన్న ఉద్దేశంతో రైడింగ్ క్లబ్ స్థాపించి దాని ద్వారా యూత్ కి గుర్రపు స్వారీ నేర్పిస్తున్నారు. హీరోలు సర్వానంద్, దగ్గుపాటి రానా బెస్ట్ ఫ్రెండ్స్. చిన్నప్పటి నుంచి చిరంజీవితో కలిసి షూటింగ్స్ కి వెళ్లినప్పటికీ సినిమాల్లో నటించాలనే కోరిక మాత్రం లేదంటూ కార్స్ నడపడం అంటే ఇష్టం కావడంతో మెకానికల్ ఇంజనీరింగ్ చేసి యూరోప్లో ఉద్యోగం చేయాలని భావించినప్పటికీ ఇంటికి వచ్చి నిర్మాతలు నీతో సినిమా ఎప్పుడు అని పదే అడగడంతో తండ్రి వారసత్వం వైపు అడుగులు వేశాడు. లండన్లో శిక్షణ తీసుకున్నాక 2007లో పూరి జగన్నాథ్ దర్శకత్వంలో చిరుత మూవీతో చరణ్ హీరోగా ఎంట్రీ ఇచ్చాడు. ప్లీజ్ సబ్స్క్రైబ్ టు పబ్లిక్ టాక్ టీవీ. Please subscribe Public Talk TV. Please subscribe to Public Talk TV. Tell me pretty lies, look me in the face. Tell me that you love me, even if it's fake, 'cause I don't fucking care.